네, 반갑습니다. 열정의 장장넣기 75일차입니다. 오늘은 여러분들에게 어떤 에너지를 드리고 싶어서 영상을 켜게 됐냐면요. 요 근래 제가 자주 얘기했던 긍정적인 사고에 대한 얘기입니다, 또. 근데 이제 긍정적인 사고가 자연스럽게 나올 수 있는 방법에 대해서 한번 알려드리겠습니다. 제 영상을 만약에 좀 꾸준히 보셨던 분들이라면 이미 아실 겁니다. 바로 환경입니다. 주어진 환경을 긍정적인 사고가 자연스럽게 나올 수 있게 선택하는 것입니다. 이게 무슨 얘기냐면요. 우리가 살아가는데 제가 저번에도 얘기했었습니다. 좋은 사람들과의 만남, 내가 편하게 생각하는 사람들, 내가 좋아하는 사람들, 대화가 잘 통하는 사람들, 그리고 뭔가 나에게 유익한 시간을 주는 사람들과의 만났을 때는 자연스럽게 긍정적인 사고가 나옵니다. 즐거움이 가득하고요. 행복하고요. 그 사람들과의 대화를 통해서 위로가 되고요. 격려가 되고요. 서로에게 동기부여가 되고요. 응원이 되고요. 어때요? 자연스럽게 긍정적인 사고가 나오죠. 그런 것처럼 이 환경을 약속을 잡아서 제가 선택을 하는 거잖아요. 오늘 우리 만날까? 만나서 좋은 얘기를 나누자 해서 내가 선택을 해서 그 환경 속에 내가 들어가는 겁니다. 그렇다면 이것을 딱 느꼈을 때 내 삶을 살아가는 데 있어서 내가 긍정적인 사고가 해야지 하면서 사실 쉽지 않다는 생각을 하시는 분들이 많을 거예요. 제일 좋은 거는 저는 확언하는 방법도 진짜 좋다 생각하는 사람인데 일단은 그것을 넘어서서 자연스럽게 선택을 하는 겁니다. 긍정적인 환경, 사고를 할 수 있는 환경을 내가 선택하는 거예요. 뭐 예를 들면 그런 것도 있겠죠. 좋은 내가 존경하는 사람, 내가 본받고 싶은 사람의 강연을 듣는다든지 아니면 내가 원하는 마인드 세팅이라든지 내가 원하는 것들이 있다면 그것에 맞는 독서라든지 그것을 선택을 해서 내가 자연스럽게 긍정적인 사고를 할 수 있게끔 만드는 선택을 해야 되는 것입니다. 그렇게 선택을 하면요, 자연스럽게 내가 긍정적인 사고를 해야겠다라는 의식을 하지 않아도 무의식적으로 이게 되는 거죠. 그러면 자연스럽게 나의 정체성은 긍정적인 사고로 하는 사람이 되게 됩니다. 제가 어떤 영상을 봤는데요. 운동선수들이 운동을 하는 이유는 운동선수라는 정체성을 가지고 있기 때문이랍니다. 그러니까 자연스럽게 운동을 하게 되는 거죠. 운동선수라는 환경을 선택을 했고 운동선수이기 때문에 운동을 해야 되는 게 당연한 거죠. 그러니까 이것을 보고 저는 드는 생각이 내가 긍정적인 사고를 하고 싶은 사람이다. 그러면은 자연스럽게 내가 긍정적인 환경을 선택을 해서 긍정적인 사고를 하는 정체성을 가지고 살아갈 수 있는 환경을 선택하는 거죠. 그러면 자연스럽게 긍정적인 사고를 하게 된다라는 생각이 들었습니다. 그래서 여러분들이 삶을 살아가는 데 있어서 내가 정말 긍정적인 사고로 긍정적인 사고를 하면 좋은 점은 얘기했듯이 감정과 기분이 좋아지고요. 그 다음에 내 마음의 상처가 치유가 되고요. 나아가서 나의 가능성을 보게 돼요. 나는 이것을 할 수 있다라는 마음이 생기고 나에게 도전 정신이 생기는 그런 효과가 있는데요. 긍정적인 사고는 좋은 생각과 좋은 행동은 좋은 현실을 만든다. 이것을 계속 외치면서 살아가는 것도 환경이지만 만약에 더 이게 내가 잘 안 된다, 쉽지 않다 한다면 그 긍정적인 사고를 만들 수 있는 환경을 선택하시길 바라겠습니다. 예를 들면 독서도 있고요. 운동도 있고요. 좋은 사람들과의 만남, 그리고 아까 얘기했듯이 내가 원하는 존경하는 사람들의 강연 듣던지 그렇게 여러분들이 좋은 환경을 선택하시길 바라겠습니다. 만약에 지금 내가 부정적인 환경이다. 그것은 여러분도 모르게 무의식적으로 선택했기 때문에 그 결과가 나온 것입니다. 왜냐하면 내가 그 상황이 만들어진 원인은 남한테 없어요. 돌아보면 결국 내가 어떤 행동을 했기 때문에 나온 결과이기 때문에 그 결과를 나 왜 그랬을까라는 후회를 하지 마시고 그렇구나. 내가 선택했었던 결과구나. 그럼 내가 여기서 어떻게 벗어날 수 있을까라는 해결 방법을 찾아가면서 긍정적인 사고를 할 수 있는 좋은 환경으로 나아가시길 바라겠습니다. 제 영상 또한 긍정적인 사고를 할 수 있는 좋은 환경 중에 하나이니 꼭 끝까지 저와 함께 열정의 장장넣기를 하셨으면 좋겠습니다. 저는 매일 긍정적인 사고를 하면서 좋은 환경에 매일 들어가려고 선택을 하고 살아가는 2J였습니다. 오늘 또 좋은 영상이 되었다면 저에게 좋아요와 구독 눌러주시고
내일 또 좋은 생각, 좋은 환경에 제 자신을 집어넣고 선택하며 긍정적인 사고로 여러분들에게 좋은 에너지를 드리도록 하겠습니다. 그럼 내일 뵙겠습니다. 안녕.